와. 그러니까 드디어 언급됐어. 와. 드디어 언급됐어. 구하러 간다. 누가 기침 소리를 내었어? 앞에 부비트랩 깔려있고 초록색 선이 저기로 가서 저기로 들어가. 아야 이 새끼가. 파란색 선이 저기로 가서 안으로 들어갔나? 여기다. 새끼고, 아, 내 새끼고. Alex, you still there? 이놈의 새끼. 잊어.
3 minutes left. Left. 트레일러 선반. 와, 이거 진짜 그거 막 도자기 인형 같다. 오호! 어제 왜 푸른 빛이, 여기서 푸른 빛이 나는 걸까? 저 안에 뭔가를 해야 되는 것 같은데. 여기로 왔으면 여기서 할 게 뭐가 있어? 빨간색. 새끼가
빨간 선. 오케이. 해제 완료. 뭐? 이제 술 먹고 울고 있네, 이거. 아니, 거기서 왜 울고 있어? 자, 보정인지 아닌지 보려면 여기 손에 들고 있는 이 유리잔, 유리병, 요것만 한번 써볼게요. 이렇게 깨지죠? 보정이었을 때면 이제 보통은 몬스터한테 끌려 들어가거든요. 근데 근데 저도 그 엔트라이어는 좀 잘 맞는 느낌이네. 히트박스가 엄청 큰 것 같아. 덩치가 커가지고. If here go home. No more animal. 이제 동물이 없어? 아, 마스크도 씌워달라고? 또 가려면 저거 해제를 해야 되지. 뭔 소리야 이거? 몽탄이 온다.
옆에 있었네. 아. Alex? Alex? 로딩. 개시. Down the last substation. Oh. Oh, let me see. Eli, the Forge just took down the last substation. Brace yourself, Alex. It's gonna come down. What the? What the? The Vectivator comes with an emergency backup. The Vectivator to backup. Tell Alex there's no way that backup is safe. She can shut it down. Your dad says. I heard it. So you know. Towards those beams, right? Right. Oh. That's gonna be the backup station. Whoever's in there is worth it. What's that, Alex? Nothing. I'm on my way. Tempo 들었다. Wow. 야, 진짜 레벨 디자인 미쳤다. 계속 그 날씨, 날, 그 시간대가 바뀌면서 이제 밤 되고 아침부터 시작해서 점심, 뭐 석양 지고
비슷비슷한 그런 걸 쓰면서도 시간대를 다 다르게 하니까 완전히 새로운 느낌으로. 적출연 개인 부신. 오케이, 오케이. EJ. 에코원 스파이크 맹공격 중. 왜 사격 중지야? 오케이. 스케브. 일라이, come here. What is Russell? Listen to this. 어, 저거 아니야? 걔 아니야? 그러니까 7시간 만에 어? 7시간 전쟁 어떻게 된 거야, 이 새끼들. 손에 땀이 묻어가지고 사다리가 미끄러져. 있어. 히히히 못 가. Hi. 야, 그림자로만 연출하기.
Well, now I'm telling you it is Ray. Look, if Dick's still here when she gets there, he's gone. What in the history of today makes you think you're gonna stop her? Look, this guy we've got in there survived Black Mesa. Holy hell, and then he disappeared. We finally caught him and you're just gonna let him go again? Move the box. Survived Black Mesa, then disappeared. Eli, they do have a super weapon. God damn it, Russ, they got Gordon Freeman. 그러니까. Oh, wow. That's 드디어, good. 드디어 언급됐어. This is very, very good. This is a miracle. 드디어, right. 드디어, so, 드디어 언급됐어. Let's go save Gordon Freeman. 구하러 간다. Oh, incoming. Hey, give me a second. 도와줘? 싫어. Okay, so the plan is to get to that control room and get Gordon. I'll be honest, people talk about him a lot, but I always just assumed he was dead. Me too. Hey, Dad? Are you there? Yeah, what's up, Alex? If Gordon survived Black Mesa, where's he been? 어디서? I don't know, but I bet it's a hell of a story. 분명 그런 스토리가 있겠지. Мужики!이 노란 모자가, 그러니까 엔지니어 모자가 나오는 게 딱 그거야. 이제 바나클이 나옵니다라는 그 전조 증상. 뭐야? 아우씨.
이게 이제 저런 거죠. 야, 니네 컴퓨터로 이런 거 되냐? 어? VR은 이런 게 된단다. 컴퓨터로 이제 FPS 하다 보면 뻔히 여기 앞에 있는데 어떻게 들어가야 되지? 어떻게 들어가야 되지? 아, 열쇠 찾아야 되나? 뭐 이런데 이제 VR 쏙 사이 넣어가지고 그냥 딱 잡아보면 되죠. 자, 바이오 하자드 리2 보세요. 그 감옥 안에 있는 새끼 그 목에 걸린 그 뭐야 명찰 그거 하나 가지려고 이제 막 종탑 다 부수겠는데. 어디로 올라가야 되지? 이걸 써야 된다고? 이게 된다고? 이거 안 될 것 같은데. 똥물에 묻어져 가지고. 레버 있다. 새끼 들고. 똥까지 들어가야 되는 거야, 이거? 어디로 가야 하오? 여기요? 안전한 걸 묻을 리가 없잖아.
몸에 좋을 리 없어. 와 뭐야? What do you think they're doing in here? 사육장인데? Looks like they're milking the egg. 아 여기 토다인가? 아 무한 꽃게. 드마리스. 아 요즘 토다이 모르는 사람도 좀 있겠구만. 아이고 후끈해. 뭐야? 아이고. 새끼들 산 넘어 산이네. 3 left. 아이씨. 야! 자, 에임 보정 없다는 게 밝혀졌죠. 에. 에임 보정은 전혀 없다는 게 밝혀지고 말았습니다. I think they're gonna move him off world. Well, either way, let's start find out. I'll get there before it happens.
어떻게 꺼내라고 이거. 이 밑에 보이는 걸로 봐서는 밑에 뭔가 있어. 밑에 뭔가 있어. 밑에 있다. 이거 그냥 안 내려가지는 거 싫어하냐? 뭐야 이거? 사드리고 있었네? 아니 말했듯이 샤프론 경계하고 헷갈린다고. 이거 어떻게 나가야 돼 이거. 훅을 하는 거야, 훅. 이놈의 새끼들, 이놈의 새끼들! 야, 근데 내 그거 어디 갔냐? 내 레진 어디 갔어? 나의 레진은 어디 있는데 숭? 레진 가루돼 버렸나?
냠냠? 레진 어디 갔어 진짜 이거? 가루가 돼버렸네 진짜. 이게 꼈나? 크로바? Alex, you want to play out a flex major with nothing but that crowbar? No way. No way. Well, it's true that that's what they say. You know, nobody knows for sure. 아니었죠? 무기 많이 썼죠? Let's give him a gun. Yeah, not mine. I'm out of the gun limit. Okay. Bust him. Resin 19개. 저거 풀 필요도 없다. Resin 20개 가지고 나 아무것도 못해요. 뭐야 이 새끼들. 어떻게 지고? 이거 풀어야 되나 혹시? 띠롱. 이거 아무 상관없잖아. 내가 나가는 길인가 보네. 네일 샵, 네일 관리 좀 바꿔 가야겠다.
빡세다. Alex. 천천히 푸셔야 될 것 같아.
Yeah. Can you swap in here? Yeah, no. I would probably die instantly.세 개를 동시에 하는 건가? 타이밍인가? 일단은 여기 연결되는 쪽에 전부 다 라우팅 해놓고 순서대로 자 순서대로 하나 이렇게 오케이 무단 침입. 야, 이거 몇 챕터야? 챕터 10이네? 와, 이거 몇 챕터까지 있는 거야? 한 뭐 한 15 챕터까지 있나? 너무 좋아. 아, 손에 땀 묻어가지고, 씨. 사다리 자꾸 미끄러져. 이 새끼 이제 안 속는다. 자, 일단은 이 새끼는 드라이버 하나 먹여줘. 어? 그 다음에 이렇게 딱 가져가면 안 뺏기고. 아이씨.
뭔가 움직이는 게 있고. 이러지는 건 아니고. 안 가지고 어디로 가야 하오? 여긴가? 까봐 까봐. 답답하다. 아, 들어가라고 여기. 그러면 이걸 치워야 되는데 이 새끼를 어떻게 치우지? 와 이거 나홀로 집에 투 저 위에 거를 이렇게 옆으로 움직여야 될 것 같아. 지금 빨간 선 연결돼 있죠? 빨간 선이 여기. 아하. 야, 너무 새끼 여기 숨어 있었네.
야, 안 움직여. 이거 내려야 되나 올려야 되나? 어디로 가야 하오? 뭔가 좀 이상한데? 뭐는 떨어지고. 아우씨. 슉슉 슉. 어떻게 해야 되냐, 애를?
아이. 대신 치워주네, 이 새끼들이. 어이씨. Good point. I'll see if there are any upgrades I can use. 26개. I can't believe my pistol's made it this far. I was thinking about giving it to Gordon. 안 졌죠? 미치다. 아니네. 밖에 나갈 수 있는 줄 알았는데. 오 마이 갓. 배터리가 다 돼버렸네요. 아우씨, 뭔가 아까운데 계속? 어? 이게 끝나간 느낌 드니까 아쉬워. 이거 끝나면 안 되는데 이거. 솔직히 지금 약간 그 몸 고장난 느낌 나거든요? 허리 뻐근하고 약간. 아 근데 그런 생각 들긴 한다. 지금 그 뭔가 피곤한 상태에서 엔딩 보느냐 아니면 되게 쌩쌩한 상태에서 엔딩 보느냐. 뭔가 아껴 먹고 싶은 느낌도 들어. 아껴 먹읍시다. 지금 어차피 지금 무선 마이크도 배터리 다 돼가지고 곧 꺼질 것 같고 아껴 먹는 게 좋을 것 같아요. 데마시안 샵이 크리에이터를 지원합니다. shop.demasian.com